传三，发来了3700乘河马。薛娇，薛奎，薛刚。青龙外还有800兵。看看不觉天色晚，我急急忙忙赴京城。老夫上殿奏一本哦，一本一本往上呈。万岁准了我的本，军师君来成事成。万岁不准我的本子，京城要杀一个乱纷往日行走走不动，今日行走快如风。三步当作两步走，两步当作一步行。我急急忙忙往前进。你把我城门昂住，置于何地？我城门清白传家教子孙，四相礼仪品德等。我为人一生多端正，事事可以对贵人。常在爹呀，老爹爹！孩儿为了家兴，就是长臂在曲江，儿也是死而无悔。只是爹爹年迈，已有花甲，母亲养儿一场，不能再见一面。倘若母亲知道爹爹将儿长臂在曲江，定要与爹爹争吵。儿生不能逾越双亲之心，儿死后，却使二老有病瘫之后。爹爹呀，老爹爹，老爹爹倘无父子之情，还想念儿的生身母亲。爹爹呀，老爹爹，有道是虎毒也不食其子。还望老爹爹帐下留情哦。爹爹！ 畜生！虎毒不食子，是不是那忠贞小子，像你这样熟门跋扈的子孙，我也能不食。我纵能断你种子成功，岂容你忤逆之子伐门庭？我死前向尔心何 爹爹，爹爹，爹爹，家园，家园，家园，爹爹，家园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 。家园！家园！爹爹， 你放手。 孩儿当不起了。 你放手。 爹爹， 我一腔怒气，欠你的命。 爹爹。谁呀？ 他。 他是，他。 他就是你的丈夫，沈梦瑶。 哎，爹爹，你也跟我开玩笑了。 哎，我哪里还有心思开玩笑？这里还有玉霜为凭。门第，有心不允他好争取，又怕他病死终身亏，左思右想，心不宁。员外，你临死之前呐，倒不如请卜卦先生来卜个卦，以解疑难。 却也使得。 就卜卦听乾坤。 哦，万岁！御弟，我们都不见他们呀。 你看那女子直须上中灯，自古家岂能容那贪得无厌的缺德才？女子若嫁缺德才，泪水洗面亏。朝廷若用缺德才，只怕是锦绣江山要呈现 万岁圣明，百姓和 睦。好，话儿说得好。文亮啊， 母亲。侬啊，太善良哉，交朋友可要多双眼睛哦。 母亲，孩儿知错了。 不，孤王也看错人了。来呀，革去步步高状元功名。 万岁，万岁，万岁！ 万岁，你不是说过要封亚生一个大大的官么？这，亚生听封。 万岁，万岁， 不得，封不得， 万岁，万岁，封不得，万岁，万岁，不得。 像这种贪心不足的坏胚子，侬啊，就封他一个贪官吧。 贪官，贪官，卿说得对，说得好啊，朕就封你为贪官。先王的髑髅剑，髑髅剑。想当初楚宣王赐死吴王了，才夺得锦绣江山，你还在襁褓我也曾楚宣王远征，我也曾凭奇计。要睁眼看看，勾践会子当姑苏，分阅兵进军四海大，分大王兵马四散打，分吴国江山土地在高。 满目凄凉。 对天长啸，天哪，天哪！伍子胥忠心十三，为天可表。 王重华叩见皇上。 王老师，王老师，此刻进宫有何要事？皇上啊！ 叫我自作天下大兵。 是啊，我听来了，这不是，这叫真是我之子。金不昧，品德好。做人为乐人赞美。读书知书有大礼，通人有修为。人称尔眼空不见有大量，品格非同庸俗辈。为什么？为什么？今日奴颜有脾气，杀人劫财是淫秽。为人这冤家百丈长，莫须听人，岂能够贪官面前屈双腿？今日为父将你打。打你一个好事坏了坏事又为坏事。哟喂！爹爹，爹爹，爹爹， 休书！之情全不顾，账上银子这一颗，我定要你老龙归还我。你还我的女儿来，你还我的女儿。